자, 우리 오른다리 들어 몸통 중앙 앞으로 내려놓고 왼다리를 그 위에 쌓아 올려주세요. 장작 자세로 정렬하겠습니다. 자, 내 발목 위에 무릎이 있고요. 무릎 위에 발목이 있어요. 정렬 잘 해볼까요? 자, 왼무릎이 많이 뜨는 분들은 팔꿈치로 낮추어서 호흡하시고, 괜찮으신 분들은 양손 앞으로 가서 팔꿈치 바닥으로 낮추어요. 골반 힘을 완전히 풀어냅니다. 상체 아래로 숙여 내릴 수 있는 만큼 가세요. 시간 충분히 드릴 거니까 자세에서 머물러 줍니다. 골반의 힘을 완전히 풀어내세요. 느슨하게. 자, 뻐근한 느낌에 너무 정신을 빼앗기지 마세요. 상체 세우면 바로 사라지는 자극이니까 자, 무시해 보시고 내 호흡을 바라보면서 머물러 봅니다. 괜찮습니다. 자세에서 편안함 느끼시면서 상체 더 내려갈 수 있는 분들은 손등 포개거나 주먹 포개어 이마 올려놓으셔도 좋아요. 조금씩 더 상체 늘어뜨려 가세요.